హాయ్ హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు వీడియో పచ్చిరొయ్యలు గోంగూర రెసిపీ. ఇది చాలా ఈజీగా చేసుకోవచ్చండి ఈ రెసిపీ ఎలా చేయాలనేది ఈరోజు వీడియోలో చూసేద్దాం. ముందు గోంగూరని బాగా వాష్ చేసి తీసుకోండి. మీకు ఎంత పులుపు కావాలంటే అంత వేసుకోవచ్చు, లేకపోతే నేను ఇది 2 కప్స్ తీసుకున్నానండి, చిన్న 2 కప్స్. బాగా వాష్ చేసుకొని దాంట్లో ఒక 5 పచ్చిమిర్చి యాడ్ చేసుకున్నాను. వీటిని మనం వాటర్ యాడ్ చేసుకొని ఒక 10 మినిట్స్ మనం బాయిల్ చేసుకుంటే సరిపోతుంది. తర్వాత ఒక పాన్ తీసుకోండి, దానిలోకి ఆల్రెడీ బాగా వాష్ చేసి పెట్టుకున్న రొయ్యలను తీసుకోండి. ఇవి పచ్చి రొయ్యలు కదా, దీనిలోకి 2 టేబుల్ స్పూన్ కారం యాడ్ చేసుకోవాలి. తర్వాత ఒక హాఫ్ టీ స్పూన్ పసుపు యాడ్ చేసుకోండి. తర్వాత 1 టీ స్పూన్ సాల్ట్ కూడా యాడ్ చేసుకోవాలి. యాడ్ చేసుకున్న తర్వాత దీనిలోకి 1.5 టీ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ కూడా యాడ్ చేసుకోవాలి. దీన్ని మనము ఓన్లీ హ్యాండ్తోనే కలుపుకోవాలండి. హ్యాండ్తో కలుపుకుంటే ఇది బాగా మిక్స్ అవుతుందన్నమాట. అంటే ఆ పచ్చి రొయ్యలకి ఇదంతా బాగా పడుతుంది మసాలా అనేది. దీనిలోకి ఒక 1 గ్లాస్ వాటర్ యాడ్ చేసుకొని మనం దీన్ని స్టవ్ ఆన్ చేసుకొని బాయిల్ చేసుకోవాలి. ఇవి బాగా పెట్టుకొని మాత్రమే మనం వీటిని బాయిల్ చేసుకోవాలి. ఒక 15 మినిట్స్లో ఇవి మనకి బాయిల్ అయిపోతాయి. లిడ్ క్లోజ్ చేసి మనం బాయిల్ చేసుకోవాలి. ఒక 15 మినిట్స్లో మనకి బాయిల్ అయిపోతాయి. ఆల్రెడీ మనము బాయిల్ చేసుకున్న ఉంది కదా, దాన్ని మిక్సీ జార్లో వేసుకొని మనం మిక్సీ చేసుకోవాలి. చూసారు కదా, గోంగూర పేస్ట్ అనేది మనకి రెడీ అయిపోయింది. ఇప్పుడు మనం కర్రీ చేసుకోవడానికి అన్నీ రెడీగా ఉన్నాయి కాబట్టి మనం స్టవ్ ఆన్ చేసుకొని ఒక పాన్ పెట్టుకొని దానిలోకి కొంచెం ఆయిల్ యాడ్ చేసుకోవాలి. ఆయిల్ కొంచెం హీట్ అయిన తర్వాత ఒక 1 కప్ ఆనియన్స్ యాడ్ చేసుకోండి. ఇలా చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. కట్ చేసుకొని వీటిని బాగా మనం ఫ్రై చేసుకోవాలి. ఆనియన్స్ బాగా ఫ్రై అయిన తర్వాత దీనిలోకి కొంచెం సాల్ట్ అనేది యాడ్ చేసుకోండి. ఒక 1 స్పూన్ సాల్ట్ యాడ్ చేసుకోండి. ఎందుకంటే మనం ఆల్రెడీ బాయిల్ చేసే దానిలో ఒక 1 టీ స్పూన్ సాల్ట్ యాడ్ చేసాం కదా, దానికోసం ఎక్కువ అనేది సాల్ట్ పట్టదనమాట. ఇప్పుడు దీనిలోకి 1 టీ స్పూన్ కారం యాడ్ చేసుకోండి. తర్వాత కొంచెం పసుపు కూడా యాడ్ చేసుకోవాలి. ఒక హాఫ్ టీ స్పూన్ జీలకర్ర పొడి, హాఫ్ టీ స్పూన్ ధనియాల పొడి కూడా యాడ్ చేసుకోండి. యాడ్ చేసుకొని బాగా వీటిని మనము ఆనియన్స్కి పట్టేలాగా కలుపుకోవాలి. తర్వాత ఇలా ఆయిల్ బయటకు వచ్చిన తర్వాత దీనిలోకి మనం ఆల్రెడీ బాయిల్ చేసి పెట్టుకున్నాం కదండి రొయ్యల్ని, ఆ పచ్చి రొయ్యల్ని కూడా యాడ్ చేసుకోండి. యాడ్ చేసుకొని ఈ మసాలా అనేది వీటికి మళ్ళీ పట్టేలాగా ఒకసారి బాగా మిక్స్ చేసుకోండి. మిక్స్ చేసుకున్న తర్వాత దీనిలోకి మనం ఆల్రెడీ ప్రిపేర్ చేసి పెట్టుకున్నాం కదా గోంగూర పేస్ట్, దాన్ని దీనిలో యాడ్ చేయాలి. కూడా బాగా మనం మిక్స్ చేసుకోవాలన్నమాట. ఇలా ఆయిల్ బయటకు వచ్చిన తర్వాత దీనిలోకి 1 కప్ వాటర్ని కూడా యాడ్ చేసుకోండి. 1 కప్ వాటర్ని యాడ్ చేశాక ఒక 20 మినిట్స్ మనం దీన్ని మనం ఉడికించుకోవాలి. అంటే ఈ 20 మినిట్స్ తర్వాత మనం లిడ్ ఓపెన్ చేసి చూస్తే మీకు తెలిసిపోతుంది అసలు ఆ కర్రీ అనేది ఉడికిందా లేదా, ఆ ఫ్లేవర్ ఎలా ఉంది అనేది ఆ స్మెల్కే మనకు తెలిసిపోతుంది. దీనిలో కొంచెం కొత్తిమీర కూడా యాడ్ చేసుకోండి గార్నిష్ కోసం. యాడ్ చేసుకొని అనేది ప్రిపేర్ అయిపోయింది. ఇప్పుడు మనం దీన్ని స్టవ్ ఆఫ్ చేసి ఒక సర్వింగ్ బౌల్లోకి తీసుకుందాం. వేడి వేడి అన్నంలోకి చాలా బాగుంటుందండి కర్రీ. ఒకసారి మీరు కూడా ట్రై చేయండి. నా వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్. మరొక వీడియోలో మళ్ళీ కలుద్దాం.